Can't wait till I get you on. 写的是有3个，你看你哪边两 Hot, so hot, just like an oven. And myself, I just had to touch it. It's so fine. I've got my suit and tie. I'ma leave it all on the floor tonight. Then you got fixed up to the all dressed up in black and white. And you're dressed in that dress I like. Love is swinging in the air tonight. Let me show you a few things. Let me show you a few things. Show you a few things about love. Now we're in the swing of love. Let me show you a few things. Show you a few things about love. 要帮忙按。 Hey, now we're in the swing of love. Let me show you a few things. Show you a few things about love. 是希望说雅慧你带着妈妈把这一面镜子带过去，好，一定要遵照，我特别强调，还有态度，你不会的东西你要自己要多学习，我们可以帮忙分享我们的经验，一切全部都一样，类型一样，祝你们百年好。好，谢谢爸妈。好，来3鞠躬。来，头先呢，扛落来呢天丁又发财。3开好。大家休息啊。莲花塔已经拿秒杀。
跟大家来挥挥手，让我们现场的好朋友们更加的认识我们的主婚人哦。哇，可以看到我们的主婚人呢，可以说是我们旭峰跟雅慧呢一个最好的女宾相，把要对旭峰跟雅慧的祝福，把他们化作具体的行动。帮他们呢开启这个幸福的红地毯，紧接着走在我们的最前面的呢，是我们灵婚礼乐团的幸福乐手，他们要吹奏一连串好听又悦耳的幸福乐章，为带领他们进场。同时呢，我们也要邀请我们今天的最佳男女主角，我们的旭峰跟雅慧，来到我们的幸福主桌来就位。现场所有的好朋友们，再一次借用你的双手，再一次一起来欣赏旭峰雅慧为大家呢所准备的非常精彩的致敬烟火上菜秀。这要特别感谢然后也是担任主持的工作，可以仔细来观赏一下。我们快了。因为认识了我们的雅慧姐，要求，而且呢也是现做，所以我特别的让旭峰跟雅慧。我们新娘子是非常乐意的。感觉不一样，那你喜欢吗？感觉到了，可力其他力。后来第二位正妹，好，我们这边觉得怎么样？有没有像？比较有温度。比较有温度。啊，是雅慧吗？是。不是？好。好喽。你觉得这个怎样？好像是他哦。好像是哦。哦，真的哦，好，要确定哦。好，来第5位正妹。3、2、1，台下所有的宾客哦，哈，所以接下来呢，就由我们的音乐团带来这一首好听的歌曲《广伦一杠》送给大家，谢谢。好，待会呢，摄影师数3、2、1的时候，我们来祝福旭峰跟雅慧，按我们哈今天为一点爱心，一点爱心哦，准备3、2、1，一起说。